안녕하세요. 완전 배출 책 채소과일식 책의 저자 조승우 한약사입니다. 브레인셀럽 구독자 여러분 만나서 반갑습니다. 네, 우리가 흔히 정말 유행처럼 접할 수 있는 단어가 디톡스예요. 근데 원래 이 디톡스는 의학용어로 의사들은 기겁을 했습니다. 왜냐하면 그만큼 위급 상황이라는 거거든요. 긴급 상황 때 사람을, 환자를 살려려고 할 때 쓰는 용어가 디톡스였어요. 근데 지금은 해독이란 용어로 독소를 배출한다는 뜻으로 많이 쓰이고 있죠. 특히나 다이어트, 건강을 유지하기 위해서. 우리 여러분이 가장 지금 두려워하는 게 뭐냐 물으신다면 첫 번째 떠오르는 대답이 암을 많이 떠오르세요. 그 다음이 치매, 알츠하이머. 그런데 근본적으로는요, 여러분이 두려워하는 건 죽음입니다. 근데 대부분 저와 상담하신 분들이 본인은 죽음은 두렵지 않대요. 자기는 죽는 건 괜찮대. 다만 우리가 근본적으로 두려워하는 건 죽음입니다. 그런데 그것 자체를 인지를 못해서 공포 불안 마케팅에 이용당하는 거예요. 1, 2차 세계대전을 겪으면서 인간을 조종할 수 있고 집단, 전체주의로 끌고 갈 수 있는 가장 쉬운 방법이 공포 불안이라는 거를 모두 다 알게 됐습니다. 우리 불과 올해까지도 겪고 있잖아요. 2023년까지도. 코로나. 실은 치사율 높지 않거든요. 독감보다 낮아요. 그런데 전 세계가 공포 불안에 떨어서 명절 때 서로 못 보는 그런 지경까지도 다 또 얌전히 따랐단 말이에요. 이런 것처럼 죽음에 대한 공포를 극복하고 났을 때 아프고 병들고 통증에서부터 두려움도 이겨낼 수 있습니다. 되게 철학적이죠. 하지만 동물과 달리 죽음을 인지하고 있는 존재라는, 즉 두뇌 발달로 인해서 그 혜택을 누리면서 동시에 불안과 두려움에 시달리고 있는 게 인간이라는 걸 기본적으로 알고 나야지만이 제대로 된 디톡스도 할 수 있다. 왜? 이 디톡스 참 어려워요. 이제 저는 이 표현을 완전 배출이라고 표현해 보겠습니다. 쉬운 말로. 훨씬 쉽죠? 제 책 제목이기도 해요. 완전 배출을 한다는 건 뭘 하는 거냐? 암의 원인이 뭐라고 생각하세요? 이미 답은 나왔어요. 만성염증입니다. 염증은 우리 몸이 외부의 바이러스와 아니면 몸 안에 세균이 들어왔을 때 싸워 이겨낼 때 생기는 아주 자연스러운 현상이에요. 염증이 있어야 치유가 됩니다. 몸이 스스로 회복을 하고. 근데 이 염증이 없어져야 되는데 만성이 되면서부터 각종 질환, 고혈압, 고지혈, 당뇨, 심장 쪽으로 가면은 이제 뇌졸중, 뇌경색, 심근경색, 협심증, 각종 진단명이 붙지만 원인은 똑같아요. 이 만성염증에 의해서 혈액순환이 안 되고 혈전이 쌓이고 결국 그 세포들이, 나쁜 세포들이 모인 것이 암으로 되고, 이걸 완전 배출을 할 때 우리 몸은 그나마 정기검진을 받든 조기검진을 받든 1cm 이상 암세포가 자라지 않게 된다는 겁니다. 왜? 현대과학에서는 아직은 1cm 이상이 됐을 때만이 CT나 MRI에 의해서 나오거든요. 그럼 그 이전에는 우리 몸에 암세포가 없을까요? 그렇지 않습니다. 인간의 몸은 현대과학에서 밝혀낸 하나의 결과 수치죠. 평균 60조, 많게는 100조 개의 세포로 머리부터 발끝까지가 만들어져 있어요. 엄청난 숫자죠.
지금 현재 달나라로 어디로 뭐 우주선을 보내지만 그 우주선의 부품수보다 훨씬 더 많은 게 우리 인간의 몸이라는 겁니다. 그러니까 하나의 우주와 똑같아요. 우리 인간의 몸은. 그 정도로 위대해요. 그런데 우리는 이렇게 소중하고 고귀하고 가치 있는 존재라는 걸 망각하고 산다는 거예요. 스스로 완전 배출을 할 수 있는 힘이 있다는 걸 모른다는 거죠. 안 되게끔 계속 세뇌를 당해서. 이 많은 세포들이 하루에 평균 3,300억 개가 사라졌다가 생겨납니다. 그래서 예전부터 100일 기도, 100일 기도 하면 치성을 드리면, 기도를 드리면 무언가가 바뀌고 이루어진다고 했던 게 몸 안의 세포들이 모두 한번 재생되고 소멸되고 뭐 오래된 세포는 10년까지도 갑니다만 평균적으로 80일에서 100일이면 몸이 재생됩니다. 회복됩니다. 그리고 암세포도 하루에 수천 개씩 생겨났다 사라졌다를 반복합니다. 120살까지 무병장수한 몸에서도 암세포는 나오더라는 거예요. 근데 평소에 완전 배출을 잘 해서 암세포가 사라지게끔 계속 조절을 한 거죠. 우리 핵심이, 면역 시스템의 핵심인 림프 시스템에 암세포들이 림프 주머니에 쌓이지 않게끔 계속 독소 배출을 한 겁니다. 이제 왜 우리가 이 완전 배출을 잘해야 되는지 이유를 확실히 이해하셨길 바랍니다. 요새 제일 저는 어이없는 게요. 뭐 살만 좀 빠지면, 등에 통증만 있으면 췌장암이래. 췌장암일지도 모르니까 병원 좀 와세. 병원 와서 뭐 하라는 거예요? CT 찍으라는 거지. 초음파 하라는 거지. 누가 돈 법니까? CT가 절대 우리 몸에 좋은 게 아닙니다, 여러분. MRI가 좋은 게 아니에요. 엑스레이가 방사능 피폭 때문에 안 좋다고 하신 걸로 아는데 CT도 똑같아요. 펫CT. 응? 머리 전신 다 찍는 거. 조영제가요, 치명적입니다, 부작용이. 여러분, 그거 알고 계세요? 동이 섰어요. 이 조영제로 인해서 쇼크사가 올 수도 있다. 안 읽어보시죠? 그리고 매일 연마다 CT 찍으신 분이 있어요. 6개월마다 한 번씩 머리만 아프면은 얼마나 많이 두통 때문에 쓸데없이 찍어대니까 더 이상 단순 두통으로는 MRI 건강보험 적용 안 해준다고까지 하겠습니까? 이 완전 배출은 뭐 암 환자들은 당연히 시작을 하셔야 되는 건 이제 이해하셨겠죠. 이 배출이 안 돼서 생긴 게 암이라는 걸 이제는 이해하셨을 거니까. 그러면 몸이 좀 불편하면요, 두통이 있으면 그거는 어떤 증상으로 보셔야 되냐? 몸이 신호를 주는 거예요. 내 몸에 독소가 많이 쌓였으니까 머리 아픈 걸로, 콧물로, 기침으로, 가래로, 생리통으로, 설사로. 근데 무슨 등에 통증만 있고 살 빠졌으니까 췌장암 아닐까 불안에 떠시냐는 거예요. 하기 전에 먼저 완전 배출을 해보세요. 그런데 제가 이 완전 배출을 하고 채소과일식으로 해독을 해야 된다고 하니까 커피관장은 어떻습니까? 라고 질문을 많이 하세요. 왜냐면 디톡스의 대명사가 커피관장이었거든요. 그런데 커피는 발암물질이 있습니다. 이 사실을 간과하시면 안 돼요. 그러면은 관장은 시켰겠죠. 하지만 눈에 보이지 않는 발암물질은 장에 남는 거예요. 이걸 어렵게 제가 설명드리지 않아요. 왜? 인간의 몸은 이부에서 들어와서 항문으로 나가는 거지 항문으로 다시 뭔가를 넣어가서 몸이 좋아지게 진화하지 않았다는 거예요. 자연의 순리를 역행하는 겁니다. 입에서부터 항문이 뚫어져 있는 포유류잖아요. 그게 약 10m 정도나 되는데요. 길이로 따지면. 소장, 위장, 대장 뭐 이렇게 다 하면 길이가 10m나 돼요, 무려. 그럼 위에서 들어와서 잘 소화시켜서 나가는 게 완전 배출이지, 이게 잘 안 나갔다고 대장에다가 뭘 인위적으로 넣어서 내보낸다? 당장에는 뭔가 나오니까 시원한 것 같죠? 하루에 대변을 2번, 3번 해도요, 소위 말하는 숙변이 남아 있습니다. 암 환자들이 그래요. 그래서 단순하게 진실을 그냥 봐라.
자연의 일부로 생각해라. 무슨 특별한 방법이 있어서 인제 와서 커피 관장을 해서 그게 몸에 좋아질 리가 없잖아요. 그러면 암 환자들이 다 좋아져야죠. 더 나빠진 것은 대부분 몰라. 왜? 주식에서 망했다는 사람보다는 주식에서 돈 벌었다는 사람만 보거든. 사람 심리가. 쪽박친 거는 안 봐. 사람 심리가 그래요. 나도 저렇게 좋아질 수 있어. 그 심리를 이용합니다. 누군가는 돈을 버는 거예요. 네, 분명히 말씀드립니다만 어떤 방법으로 하든 위급 상황이 아니고 이거는 현대의학에서 대장 항문내과에서도 얘기하는 거예요. 웬만하면 치질, 치액 수술하지 마라. 응? 밖에서 안으로 들어오는 건요. 그거는 몸에 심각한 데미지를 갖고 옵니다. 제가 굳이 이걸 뭐 음양의 조화, 뭐 체질 그렇게 안 따져도 돼요. 그래서 완전 배출을 할 때는 우선은 변비가 있으면 배출해야 되는구나. 그게 가장 기본이에요. 왜? 먹었으면 나가야 되는데 못 나가고 있으니까. 그럼 관장하기 전에 채소과일식으로 먼저 바꿔보세요. 아니면 단식을 하셔야지. 단식을. 뭐는 계속 먹고 있으면서 안 나간다고 또 관장하고 있으면 그건 뭐 하는 거예요? 몸을 혹사시키는 거지. 일단은 몸을 비워야 돼요. 몸이 무거우면. 근데 계속 먹게 당 중독을 만들어 놨잖아. 계속 달달한 걸 먹게끔. 죽은 가공식품으로. 그러니까 눈이 좀 노래졌다고 황달이다, 황반병성이다, 밀크시슬 이런 거, 루테인 이런 거 챙겨 드시려고 하지 말고 일단 간과 콩팥을 쉬게 하는 겁니다. 이게 디톡스 해독의 첫 번째예요. 그러면 자연스럽게 완전 배출이 됩니다. 근데 이 완전 배출할 때 설사를 한다든지, 콧물이 난다든지 이럴 때 제발 항생제, 이런 지사제 이런 거 드시지 마세요. 두통약 드시지 마세요. 몸이 좋아지려면 디톡스가 되고 해독이 되고 완전 배출이 되려면 통증이 자연스럽게 따라옵니다. 그것만 여러분이 기억하시면 돼요. 가장 그 대표적인 우리 몸의 자연 치유 반응이 뭡니까? 바로 고열이에요. 열이 나면서 몸 안에 나쁜 독소 물질을 태워내는 겁니다. 그래서 현대과학이 밝혀낸 게 36.5도에서 37.5도인 항상성, 체온을 일정하게 유지하려는 이 인체 시스템에서 1도만 체온이 떨어져도 면역력이 30%나 떨어지더라 라고 수치까지. 엄청난 거예요. 그러니까 사람이 죽는다는 거죠. 그래서 봤더니 암세포는 35도에서 가장 왕성하게 전이가 되고 활성화되더라. 그럼 여러분 뭐 안 먹어야 되겠어요, 당장? 안 먹어야죠. 그냥 시도 때도 없이 눈만 뜨면 자기 전까지 그냥 아이스 아메리카노. 몸을 차게 만들면서 무슨 디톡스를 한다는 거야 또. 정신을 차려야 돼요. 좋다는 거 다 하니까 몸이 아프지 하지. 일단 기본으로 돌아가 보세요. 그리고 변비가 있다는 거는 몸이 이미 많이 만성염증이 쌓였다는 신호니까 그 점을 간과하지 마시고, 췌장암 그렇게 아무나 다 안 와요. 그러니까 그런 고민하기 전에 먼저 딱 2주만 완전 배출을 해보시기 바랍니다. 간과 콩팥이 우리 인간에 있어서 가장 큰 첫 번째 해독 장기입니다. 안 먹어야 될 음식을 먹으면 원래는 뱉어내죠. 이건 본능이니까. 근데 삼켰다. 그럼 토해요. 근데 또 삼켰어. 설사로 내보내죠. 근데 인공 첨가물, 화학 첨가제들은 우리 인류가 접하지 못한 물질들이에요. 설탕도 마찬가지고요. 튀긴 음식도 마찬가지고요. 간과 콩팥이 난리가 나는 거예요. 계속 들어오는 거죠. 간이 안 좋다니까 우르사 먹고 밀크시슬 먹고 안 좋아져요. 췌장이 나빠진다니까요, 결국에는. 그러면 첫 번째 다 얘기하잖아요. 만성피로, 근육통, 전신에 온 삭신이 쑤셔요. 왜? 염증들이 관절을 공격을 하거든요. 그러면 이게 류마티스 염이에요. 무슨 이게 다 이유만 모르면 자가면역 질환이고, 응? 모르면 그냥 모른다고 하지 무슨 다 자가면역 질환이래. 왜 우리 인간이 무슨 스스로 몸을 공격하게 그렇게
이제 와서 나타났겠어요. 안 먹어야 될 것들, 안 접해야 될 환경 호르몬 때문에 그렇게 된 거지 원래 우리 몸은 문제가 없다고요. 그럼 일단 끊어야죠. 간하고 콩팥이 나타나는 거는 혈액검사나 초음파나 어떤 검사로든 이미 50%에서 70%는 망가졌을 때 나타납니다. 그게 아직 현대의학의 한계예요. 그래서 피검사 백날 해봤자 불과 한 달 전에 했는데 괜찮은데 몸이 이상해서 갔더니 암 진단 받는 거예요. 갑자기 간경화래. 급성 간경화로 갑자기 죽잖아요. 그 사람 뭔가 먹었겠죠. 술, 담배를 하면서 맨마다 정기검진 받으니까 나는 이상이 없어. 응? 밤마다 야식 먹으면서 술 그렇게 먹으면서 나는 아직 건강해. 배는 이렇게 나와가지고. 응. 그러니까 간하고 콩팥이 일단 힘들다? 여러분 뱃살에 배둘렘이 있을 겁니다. 왜? 간하고 콩팥이 명령을 하거든요. 이거 뇌하고 심장으로 가면 죽겠다. 그게 바로 지방으로 쌓여서 비만으로 허벅지, 팔뚝, 배. 그래서 뱃살이 죽어도 안 빠지는 거예요. 왜? 걔를 갖고 있어야 안 죽거든. 근데 이 지방이 만성염증이 생기면요. 우리도 살아야 되게끔 자연 그 정화력이 있어서 수분을 엄청나게 요구해요. 그래서 물만 먹어도 살찐다는 말이 나온 거예요. 억울하시겠지만 물을 먹으면 배출이 안 돼. 원래 물을 먹으면 나가야 되거든요. 그래서 엉뚱하게 무슨 신장투석 하신 분들은 또 물 많이 먹으면 안 된다는 얘기까지 나오는데 이 원리를 모르니까 가공식품 끊고 해야지 먼저 신장투석을 하시더라도. 근데 커피는 먹으면서 아이스크림 먹으면서 심지어 술, 담배 다 하면서 혈액투석만 백날 받고 있으면 뭐하냐고요. 그래서 간과 콩팥이 힘들어진다는 증상은 단순히 살만 빠지는 것만 있는 게 아니고 살이 먼저 찐다. 그게 이미 내 간과 콩팥이 힘들다고 나타내는 가장 전형적인 증상이라는 것도 이번 기회에 명심하시기 바랍니다. 네 얘기는 알겠어. 근데 나는 솔루션이 필요해. 비법이 필요해. 그래서 제가 채소과일식 책에는요. 레시피를 전혀 안 넣었어요. 왜? 일단은 살아있는 채소과일식으로 바꾸면 되거든. 그러면 집에 있는 것부터 먹으라는 거예요. 냉장고 열었을 때 있는 것부터. 응? 특별히 뭐 여주감자 왜 찾습니까? 생전 먹지도 않은 걸. 응? 그런 걸 왜 찾아요 갑자기. 그래서 제가 명명을 했습니다. CCA 주스. CCA 무첨가 주스로 완전 배출을 꼭 해보시기 바랍니다. 뭐 ABC는 많이 들어보셨고 뭐 해독 주스도 많이 유행을 했죠. 가장 큰 차이는 이 CCA 주스는 가열을 하지 않는 게 기본 원칙입니다. 그래서 첫 번째 캐롯, 당근의 C, 그 다음 캐비지, 양배추의 C, 마지막 애플의 A. 저 역시 10여 년 동안 즉 관상동맥 조영술하고 병원에서 뭘 다 해봐도 원인을 못 찾고 저는 정말 죽을 것 같았거든요. 그 통증이 오면. 공포가 극심했다고요. 근데 공부를 하면 할수록 이것저것 다 해볼수록 방탄커피도 먹어보고 저탄고지도 해보고 좋다는 것들은 다 해보한 결과 제가 시행착오를 거쳐서 만든 주스예요. 왜? 일단은 주스를 먹었을 때 가장 여러분들이 허기진다는 얘기를 많이 해요. 실은 그게 힘이 빠진 게 아니에요. 하도 고기 먹어야 힘난다고 이 세뇌당해가지고 실은 단백질이 소화하기가 가장 어렵습니다. 우리 필수 영양소 중에. 그래서 엄마의 모유의 단백질 함량이 7%밖에 안 돼요. 그 폭발적인 성장을 하는 모유에. 근데 우유에는요 카제인이라는 특수한 단백질이 있어요. 이거는 사람이 먹는 소화할 수 있는 것보다 300배가 많아. 즉 송아지 밖에 소화가 안 돼요. 근데 그거를 소화를 못 시키니까 다 유당불내증이 있는 거예요. 전 세계에. 우리나라만 있는 게 아니고. 내가 문제가 아니고 원래 인간이 먹으면 안 되는 거를 계속 먹으니까. 예전에는 가끔씩 먹었을 거 아니에요. 누가 가축을 기른 게 10,000년 전밖에 안 됐는데 지금처럼 밀크플레이션이 날 정도까지 우유가 대중화된 시기는 얼마 안 됐다고요. 낙농업이 이렇게 발달한 건 200년밖에 안 됐어요. 안 먹어야 될 음식을 먹으니까 힘든 거다. 특히 뭐? 단백질.
근데 단백질 하면 또 뭐예요? 근육. 그래서 여러분 지금 뭐 샀어요? 산양류 단백질 사셨죠? 파우더 가루. 그거 백날 먹어도 근육 안 생겨요. 근육 왜 필요합니까? 우리 보디빌더 나갈 것도 아닌데. 응? 그냥 이렇게 걸어 다니고 자기 할 일 할 정도만 되지. 그러니까 세뇌를 당하니까 힘이 없는 거야. 고기를 안 먹으면. 근데 고기 먹을 때 힘나는 거는요. 이 소화시키느라고 그 에너지 때문에 착각되는 거예요. 실제로. 대신에 고기 먹고 나면 나른하잖아요. 응? 저도 오늘 블레인셀럽 여기 촬영지 왔더니 주위에 냉면집 맛집들이 엄청 많아. 뭐 80년대 때 이거는 내가 언제 또 오겠어? 먹어봤더니 역시 몸이 무거워. 근데 알고는 먹는 거지. 원래 전 촬영이 있으면 점심을 아예 안 먹거든요. 그러면 보통 제가 저녁 8시면 마지막 식사 마치고 아침에 이제 여러분께 방금 말씀드린 CCA 주스, 까주스 그거 한 1리터 정도 먹고 그리고 복숭아나 사과, 고구마, 뭐 바나나 이런 걸로 그냥 정신까지 넘겨요. 그럼 오늘처럼 이렇게 촬영을 해서 2-3시간 떠들어대는데 제가 힘이 없어서 이렇게 축 늘어삽니까? 정신이 뭔가에 의존하니까 그런 거예요. 소화 에너지가 가장 많이 쓰인다니까요. 왜? 독이 들어올까 봐 뭔가 들어오면 거기에 집중하게끔 설계가 돼 있다는데 그래서 소식하면 장수하는 거예요. 배 부르도록 먹게 만든 엄마들이 주범인 거지. 우리 아이들 살찌고 소화비만 오고 지방간 오고. 그래서 아침부터 우유에 시리얼을 먹게 만든 식품회사들조차도 인정을 하잖아요. 우유는 더 이상 성장에 도움이 안 된다. 비염, 아토피를 갖고 온다. 그래서 초등학교 무상급식이 없어진 거예요. 교장들 알아서 지방교육청이 재량껏 해라. 점점 확인이 돼서. 그러니까 우유가 문제가 생기니까 이거를 분말가루로 먹게 만든 그 차이라고요. 똑같아요. 가공이 한 번 더 들어가서 더 나쁜 거지. 우리가 몽골에 살면서 진짜 사냥 이렇게 짜서 먹는 거 좋겠죠. 매일 그렇게 드실 수 있어요? 못 먹잖아요. 근데 몽골인들조차도 유목민 생활 했잖아요. 그러니까 염소젖을 먹든 말젖을 먹든 소젖을 먹든 그리고 고기 생활해서 평균 수명이 50세 정도밖에 안 됐어요. 근데 소비에트 연방, 즉 소련이 붕괴되면서 러시아하고 중국하고 교류가 되면서 채소 과일이 엄청나게 이제 공급이 되면서 평균 수명이 10년 이상 늘었어요. 가장 몽골인들이 대표적인 유제품, 소위 말하는 그거는 뭐 멸균, 살균도 안 해요. 저도 가서 먹어봤습니다만 짭조름해. 그리고 이제 먹으니까 이게 뭔가 생기가 막 돌아 실제로. 그 순간은 왜 먹을 거 없으니까 그거라도 먹었어야죠. 예전에는 사람이 살아야 되니까. 근데 그걸 계속 먹으면 결국에는 소화 장기 에너지가 소진이 빨리 된다는 거예요. 반대로 그럼 여러분 제가 몽골 얘기하니까 그럼 시베리아 사람들은 어떠냐 이거야. 시베리아 그 북극 지역, 남극 지역에 사는 사람들은 채소 과일 못 먹고 살았을 거 아니에요. 그래서 평균 수명이 짧았다고요. 우리의 인류 시작은 어디다? 아프리카. 그러니까 종교적인 거에 사로잡혀가지고 아직도 지구 나이가 5,000년이네, 6,000년이네, 하느님 뿅 하고 만들었는데 무슨 헛소리냐. 이렇게 해야 되니까 아프죠. 그런 분들한테는 제가 얘기해요. 창세기에 인간을 만들고 나서 인간이 먹을 수 있도록 만든 채소과일식을 하느님이 만들어 주셨는데 당신은 왜 채소과일식 안 하고 다른 거 먹으면서 아프다고 하냐. 그거 아무것도 못해. 응? 하느님이 그렇게 먹으라고 만들어준 채소과일식은 왜 안 먹고 가공식품 먹고 있냐. 그러니까 개념을 전체를 보셔야 돼요. 전체를. 그래서 비법을 찾지 말고 제가 말씀드리는 CCA 까주스부터. 그래서 명명을 제가 막 고민한 거예요. 기억하기 좋잖아. 까주스. 까먹지 마세요. CCA 주스만요. 2주만 해보십시오. 몸이 달라져요. 더도 말고 아침에만 드셔보세요. 그 대신에 뭐? 나는 그래도 이것도 힘들어. 그러면 일주일에 단 하루
뭐 평소 때 그냥 라면도 먹고 뭐 고기도 먹고 튀긴 것도 먹고 했어. 근데 일주일 단 하루만 완벽하게 그날 하루만큼은 CCA 주스하고 배가 고파. 근데 처음 저도 10년 걸렸잖아요. 저는 뭐 이렇게 먹어도 배고픈 게 없어요. 그냥 몸이 더 가벼워지지. 몸을 비울수록. 실제로 명상하고 요가 수행하신 분들은 10일에 뭐 밥 한 끼 먹을까 말까 합니다. 그분들이 무슨 근육을 만들어요. 더 오래 산다고. 근데 산속에서. 근데 꼭 그렇게 우리가 신선노름 하라는 건 아니기 때문에 드실 거 드시고 일주일 단 하루라도 CCA 주스를 하루 종일 드세요. 방금 제가 알려드린 그게 당근 하나, 보통 제 손바닥만한 거, 그리고 양배추 요만한 거, 이따만한 거 4분의 1 넣으시면 안 돼요. 보통 크기 4분의 1. 왜냐면 많이 넣으면 아려요. 왜냐면 양배추가 정말 위에 좋잖아요. 그래서 비타민 U가 나온 게 궤양의 U를 갖고 온 거예요. 뭐 당근은 이미 좋다는 건 이미 확인이 됐고, 비타민 A부터 해서 모든 무기질 미네랄이 있고, 마지막 사과는 장수식품인 게 확인이 돼서 사과 알러지 있으신 분 없어요. 무슨 체질이 사과를 못 먹는 체질이 어디 있습니까? 에? 사기를 칠래도 좀 제대로 쳐야지. 그러면 그 사람 뭐 어디서 외국이 아니고 외계에서 왔어요? 유전자가 나만 특별하지 않다니까요. 안 먹어야 될 음식 먹어서 사과 먹어서 불편한 거예요. 응? 사과가 그러면 없어졌어야 됐다고. 뭐 열에 하나는 사과 체질이 아니래. 말 들어보면. 그러면 사과는 이미 우리 인간이 못 먹었어야 된다고요. 이게 인류학이고 진화 생태학이고 전체를 봐야지. 단순히 지금 당장 내가 100년짜리 공부해가지고 몇 년 사이에 해서 이걸로 먹고 살아야겠다 해서 무슨 체질을 그렇게 막 합니까? 근데 사람이라는 게 한 번 진단 받잖아요. 당신은 사과 못 먹는 체질이야. 그럼 진짜 그렇게 돼요. 진짜 그렇게 된다니까요. 그게 뇌가 정말 우리가 진짜 아직도 뇌 1%도 모르는데 동시에 복잡하면서 단순해. 그래서 이 인류가 세뇌가 잘 되고 집단 면역이 잘 되는 거예요. 저도 계속 세뇌시키는 거예요, 여러분. CCA 주스부터 먹어라. 복숭아 알러지 있으신 분들이 좋아지는 게 가장 큰 사례예요. 어렸을 때는 복숭아 알러지 있다가 점점점 크면서 없어지거든요. 여러 원인이 있죠. 근데 그런 원인은 제가 이 브레인 셀럽에도 불구하고 말하기가 참 어려운 이유들이에요. 궁금하시면 제 책을 좀 보시고. 그래서 완전 배출은 뭐다? 딴 거 찾지 마라. 그 대신 뭐 사과, 당근, 양배추 없으면 그날 있는 거 하세요. 바나나 넣으셔도 되고 키위 넣으셔도 되고, 나는 뭐 샐러리 넣고 싶다. 그럼 넣으셔도 되고. 그렇게 하셔서 일주일에 하루는 해보셔라. 그러면 몸이 달라지는 거를 느끼시고 완전 배출을 하고 나서 더 이상 다른 몸에 좋다는 기능식품, 비방, 비법, 내 체질은 도대체 무슨 체질인가 하고 쫓아다니지 않으시리라고 확신합니다. 이제 CCA 주스는 뭐 새로운 건 아니에요. 왜냐하면 기존에 착즙이 또 우리나라는 특히나 암 환자들이 녹즙으로 많이 완전 치유, 자연 치유를 많이 하셨기 때문에 반대로 병원에서 제일 먹지 말라고 하는 거죠. 한약과 더불어서 간 수치 높인다고 착즙 먹지 마라. 과일 주스는 맞아요. 무첨가가 아닌 거는 당을 올립니다. 문제가 되죠. 그래서 제가 무첨가를 계속 강조드리는 거고 어떤 것도 넣지 마시라는 거예요. 두유는 넣어도 되지 않나? 막 이런 생각하지 마시라는 거예요. 두유, 우유, 뭐 꿀 심지어. 그래서 내 몸이 깨어나는데 생기는 호전 반응이나 명현 반응 가장 큰 건 설사겠죠. 몸에 있던 게 먼저 나가야 되니까 설사한다고 겁먹지 마셔라. 그렇게 사람 쉽게 안 죽어요. 교통사고 나서 아니면 심장마비로 한 방에 가는 건 누구도 못 막아. 그것도 이제 자연사입니다. 근데 뭐 혈압약 하루 안 먹는다고 당뇨약 안 먹는다고 죽을 것처럼 갑상선약 안 먹는다고 무슨 호르몬이 무슨 교란이 생길 것처럼
그렇게 살고 있는 게 더 스트레스라는 거예요. 벌벌 떨면서 어디만 가면 비행기 타고 죽을 건 생각 안 하고. 응? 그래서 뭘 하더라도 불안하거나 두려워하는 건요, 여러분이 지금 인생을 그렇게 살고 있다는 거예요. 그렇게 만들었다는 겁니다. 외부 세력이 여러분을. 우리 말만 들어. 이게 맞아. TV에 나온 게 설마 거짓말 하겠어? 거짓말합니다. 거짓말해요. 여러분의 행복에 대해서 관심 없어요. 기업들은. 기업의 첫 번째 목표는 뭡니까? 나와 있잖아요. 사명에. 이윤 추구. 다국적 제약회사들 홈페이지 가보면 첫 번째가 다 이거예요. 우리 주주들의 이윤을 가장 먼저 반영한다. 그건 당연한 거죠. 상업주의, 자본주의 사회에. 그걸 비난하는 게 아니에요. 그거를 절대 욕해서도 안 돼요. 여러분이 결국엔 여러분의 선택에 대한 책임을 안 지려고 하니까 두려운 거예요. 끌려다니는 거죠, 삶이. 그래서 CCA 주스 하면서도 저는 암 환자인데요. 저는 뭐 간이 안 좋은데요. 그럼 계속 그렇게 사세요, 그냥. 그냥 하지 말고. 병원에서 시킨 대로. 근데 병원에 시킨 대로 또 타목시펜 먹으면 부작용 온다는데 이거 먹어도 되나요? 응? 호르몬 주사제 맞아야 되나요? 차라리 병원에서 시킨 대로 잘 따라가신 분들이 완치된다니까요. 극소수긴 하지만 1000명에 뭐 1명꼴도 안 나오지만 그분들은 그냥 믿는 거야. 믿는 거야. 저분이 날 살려주실 거야. 이 약이 나에게 좋을 거야. 그게 위약 효과, 플라시보 효과 아닙니까? 그래서 CCA 주스마저도 내가 불안하다? 드시지 마세요. 그냥 하던 거 하세요. 그냥. 그러니까 제가 드리는 이 핵심을 보셔야 돼요. 메시지를. 이 내가 먹는 게 문제가 아니고 내 마음이 문제구나. 내 뇌가 문제구나. 그걸 꼭 깨달으셨으면 좋겠습니다. 이번 완전 배출하고 채소과일식 책의 큰 차이는 사례를 제가 많이 넣었다는 건데요. 채소과일식은 제가 이 전체 모든 걸 다 다뤘어요. 여러분이 생활관에 알아야 될 거 뭐 하다못해 치아에 있는 아말감을 당장에 빼야 되는 이유에 대해서 알려드린다든지 치과에 가셔서 아말감으로 절대는 이제는 하시면 안 된다. 수은이 나온다. 전체적으로 이제 전달을 일목요연하게 총괄적이었다면 완전 배출에서는 채소과일식에 집중을 완전히 했습니다. 그래서 내기가 아니야. 이미 모든 100년에 걸쳐서 현대 과학에서 입증이 됐어. 수천 년의 역사가 얘기를 해주고 있어. 사례 얘기를 제가 잘 안 해요. 왜? 약 팔려고 그러나 보다. 왜? 저도 한약을 전문으로 하니까. 근데 제가 한약 얘기 안 한 거랑 똑같습니다. 그럼에도 불구하고 지난 10년간의 임상 상담을 하면서 너무나 무수히 많이 본 거예요. 한약 처방조차도 안 했는데 완전 배출로 몸이 좋아진 경우는 쉴 새 없이 많죠. 특히나 암 환자들이 가장 힘든 게 변비예요, 변비. 근데 이 CC 주스만 처방을 해도 그러니까 여러분이 생각하는 변비 개념이랑 다릅니다. 매일 배변을 봐도 변비가 될 수 있어요. 그러니까 정상적으로 나는 변을 봤다고 생각하는데도 몸에 유해물질은 남아있는 게 변비예요. 그러니까 여러분하고는 좀 개념이 다르죠. 왜? 저는 훨씬 더 깊게 들어가는 거예요. 여러분이 일주일 동안 화장실 못 간 건 변비가 아닌 거예요, 실은. 계속 엉뚱한 걸 먹어서 온 거고 몸에 나쁜 물질들, 예를 들면 항암제는 이미 죽인다는 건 다 알고 계시니까 1차 항암제는 진짜 말 그대로 독약이고 2차 이제 표적치료 항암제가 그나마 암세포만 죽인다고 해서 나온 거고 지금 나온 3차 항암제가 이름을 면역 항암제라 지었어요. 면역을 뭐 붙이면은 그나마 좀 긍정적으로 들리니까 전 나쁘지 않다고 봐요. 그만큼 자꾸 긍정의 메시지를 줘야 되니까 그걸 약을 팔기 위해서 하든 안 하든. 근데 암 환자인데 대변 하루에 한 번씩 보죠. 그런데 이 CCA 주스를 처음 접하고 한 2주, 3주 하고 나서 엄청나게 나오는 거예요. 관장을 해도 안 나왔던 게. 커피 관장을 해도 안 나오던 게 본인도 깜짝 놀래. 사진 찍어서 막 저한테 보내줘. 진짜. 막. 그럼 와,
드디어 축하드린다. 제가 약을 팔려면 얼마나 잘 팔겠어요. 그러니까 이런 얘기들이 얼마나 많은데, 응? 어떤 걸 해도 안 나오던 그 남아있는 그 독소들이 살아있는 착즙으로, 그래서 제가 착즙을 강조드리는 거예요. 고용량, 고효율, 짧은 시간에 몸을, 착즙은 5분밖에 안 걸려요. 채소 과일 시간 30분 걸리거든요. 고기는 기본 8시간에서 많게는 뭐 48시간 걸려요. 소화시키는데. 라면도 마찬가지고. 그게 빠르게 몸에 들어와서 내보내는 작용을 계속 하면서 위장이 살아나야, 간과 콩팥이 살아나야 됩니다. 그러면 그 배출을 경험을 한 분은 항암을 받든 방사선을 받든 뭘 하셔도 이겨내는 거예요. 그러면은 진짜 쉬운 말로 정말 뭐 예전에 약장수들이 잘했던 표현이죠. 3개월 시한부 받고 왔는데 3년 5년 살다 가시는 거예요. 어떤 걸 뭘 하든. 그러니까 선택은 여러분의 몫이다. 근데 우리나라는 이게 너무나, 안 그래도 한방 양방 밥그릇 싸움 심해가지고 선택폭이 좁은데 뭐 민간요법이다, 대중요법이다, 대체요법이다. 아니에요. 원래 우리 인간이 먹던 것부터 먹으면서 뭘 하라는 거죠. 그래서 완전 배출은 하게 되면 뭐 비염, 아토피, 만성 두통, 이명, 백날 먹어도 안 듣습니다. 약 먹어봤자. 다 포기하고 불치병이라고 해버리잖아요. 스테로이드, 항생제, 뭐 항히스타민 다 똑같아요. 약은 원리가. 특별한 거 없어요. 그럼 비염, 아토피, 이명 순식간에 그냥, 그러니까 기적이 아닌데 원래 그 몸이 살아날 수 있는 힘을 갖고 있는 사람인데, 아, 약 먹어야 되나 보다. 이거 건강기능식품 먹어야 되니까 그것만 끊고 살아있는 음식만 들어와도 몸은 완전 치유. 암조차도, 그러니까 병원에서는 더 이상 완치라는 말을 안 써요. 완전 치료. 그러니까 더 이상 안 씁니다, 이 용어를. 대신에 암 환자들은 완전 관해라는 표현을 써요. 1cm 이상 됐을 때 CT나 MRI 나오는데 이게 안 나온다는 거지. 근데 이미 다 퍼져 있죠, 몸에는. 그러니까 계속 재발되고 전이되는 거예요, 5년 지나면. 생존율은 통계의 대표적인 장난질이다. 여러분, 완치율, 생존율은요, 암 환자만 대상으로 낸 통계가 아닙니다. 이상하죠? 그래서 전립선암, 유방암이 100%가 넘어요, 생존율이. 그래서 나온 거예요. 왜? 제 또래 45살의 평균의 대한민국 남자들을 다 집계를 한 거예요. 그럼 이 사람은 교통사고로 죽었고, 이 사람은 심장마비로 죽었고, 이 사람은 자연재해로 죽었고, 그 중에 암으로 된 사람이 살아남는 거를 통계를 치니까 그렇게 높은 거예요. 이걸 미국에서 만든 거죠, 이 통계 방법을. 그러니까 눈 가리고 아웅하는 거죠. 그러니까 유방암이 생존율이 실제 산 사람은 30%인데 70%라고 이렇게 얘기를 하는 거예요. 그래서 사례들에 쫓아다니지 말고 자기의 몸을 믿어라. 자신의 몸을. 그게 중요하다. 그리고 이미 그건 효과가 검증된 게 있으니까 한번 해보셔라. 그렇게 말씀드립니다. 네, 브레인 셀럽 참 제가 좋아하는 채널이라서 다른 데와 다르게 우리 여러분들이 보면 좀 정신이 번쩍 들게끔 말씀을 드리고 있는데, 이게 기분이 나빠 아니면은 나는 에이 뭐야 약팔이야 이렇게 들면 그것도 여러분의 선택입니다. 근데 어떤 선택을 하든 그 누구도 여러분의 인생을 책임져 주진 않는다. 저 역시 마찬가지예요. 저는 제가 깨달은 거를 쉽게 알려드리고 있는 것 뿐이고, 제가 여러분께 뭘 팔고 있지는 않잖아요. 제가 영양제 사업을 하는 것도 아니고 채소과일식 저희 집이 하지도 않아요. 과수원도 안 합니다. 그냥 진실을 알려드리는 거예요. 근데 요즘 세상엔 진실이 불편해요. 우리 엄마가 커피 가게 할 수도 있는 거고, 우리 아빠가 피자집 할 수도 있는 거고, 그건 그거죠. 생계는 생계예요. 뭐 여러분이 커피 안 먹는다고 커피집 망하지 않아요. 다른 사람이 다 먹으니까. 조절만 해라.
7대 3으로, 8대 2로, 9대 1로 아니면 진짜 내가 지금 아파 죽겠으면 단 2주라도 단식이라도 해보셔라. 그 결심을 이 영상을 통해서 그 메시지를 꼭 전달받으셨으면 좋겠습니다. 최고의 치유는 예방입니다. 감사합니다.